ส่เบิ่งเบิ่ง บัตรนี้มันมีโตแชมเปี้ยนกับเช็คเลเวลเงิน ต่อยภาค 3 ไหม ต่อภาค 3 แบบนี้นะ กับเช็คของเมื่อคืน นี่เที่ยงคืน โอ้ย ต้นไม่ตาย ตัวเดนั่นมันยังไม่ตายจริง ขยับได้อีหลี แต่ต้นตายยืนต้นน่ะ เป็นต้นไม้กับผีบอกว่าวะ บ้าบ้า บ้า โอ้ย ง่ายแม่ง มึงบ่เห็นฉาก มันมีเสียงเพลงออกมาบ่ ไอ้ตัวนั้นน่ะแหม ไอ้แบล็กคูล่าน่ะแหม ปกติมัน เฮ้ยเลย เพื่อการปีกลอยเครื่อง ได้ยินถึงสถานีตำรวจ ตัวใดบ่เคยได้ยินน่ะแหม อะ ตัวเสียงเพลงนั่นมันบ่แปลกใจปานใดเด้ ตัวเสียงระบบเหมือนเตือนสัญญาณกันภัยนั่น เว้ย มันแม่นหยังวะ ในวัด คอยบ่ว่าซอย ออกจากต้นไม้ไว้ตอนโพง บ่ เออ โจร โจรบ่วะ ตัวมีเสียงเพลงคือมีหมอลำนั่น บ่เปียกเจปานใด กูนั่งฟังอยู่ระยะอยู่บ้านแล้ว โอ้ย ตอนโพงเสียงอะไรวะ บุย ฮึก คิดออกแล้ว เฮ้ย มันมีคือเก็บอยู่วะ โอ้ เสียงเพลงคือ โอ้โห แบบนี้หมอลำ ออกจากต้นไม้ ฮะ โอ้ย ตัวนี้กูไงไปเต็งได้บอกไปหานักกีฬามาบุกกับรับตั้งรับนะ ได้แบบไปนาพี่ นั่นแบบเป็นปี กับนั่นสูตร กับทุน กับนั่นแหละ กับรอแล้ว ไม่แน่ดอก คือแบบคือไส้ใหญ่ต่างหาก ไส้ต่างหาก บางตัวก็แบบกระทาติเบิด สโมสรเอง ไม่น้อยไปหรอก กับมี ดูกี่ตำแหน่งวะ ในจำนวนเติม 6 ก่อนหน้านั้น 33 โตมีอยู่ เจ้าของสโมสร ผู้จัดการ กัปตัน แยกออกอีก มาในตำแหน่งอีกสอง ในตำแหน่งผู้บริหารแล้วก็นักกีฬา มันต้องมีตัวอย่างยื่นเรื่อง ตัวนั้นทำให้เห็นค่าจ้างไปว่าวะ ค่าจ้าง กับค่าเก็บหลักฐาน ค่าเก็บหลักฐานเกมแต่ละแมตช์เพื่อขึ้นรางวัลนะแม่ แล้วการคำนวณของธนาคารแต่ละธนาคารนะแม่ มันมียอมแพ้ธนาคารที่บ้านไม่จ่ายสักบาทก็มีในตอนตั้งกล้อง ลีลาในสโมสรแตกต่างกันมากหลายตอนนี้ แล้วเอาไปแสดงเป็นหลักฐานธนาคารไม่จ่ายสักบาท ก็มีกวนตีน แล้วก็มองหน้ากันแบบเด็กได้เว้ย ก็ยังแค่มาตอกบัตรไม่ก็รายงานตัว โอ้ย ถ้าเฮ็ดไปแล้ว เฮ็ดไปแล้ว โอ้ ตัวนี้ไฟได้ มันไปหน้าอยู่ โอ้ โอ้ กูขึ้นออกแล้ว พูดถึงเรื่องไปนานะแม่ มันบ่มีไผกล้าใส่อีหลีเด้ เพราะมันยังไม่ตาย แต่ต่อจากตั้งราคาพระเครื่องแล้วนะแม่ มีนะ มี อีหลี โอ้ย มีอยู่บ่ มีนะ มี พวกเขาก็วางได้ มีที่วางนะ อยู่ในทะเลกับมีค่าบำรุง แล้วก็นับระยะเวลาการสร้าง แล้วก็มีหลักฐานพยานในการต่อสะพาน แล้วก็มันต้องมีโครงออกมา แล้วก็คือว่า เกี่ยวกับตารัฐบาล แล้วก็เรื่อง แล้วก็มีสั่งเกาะมา แล้วก็เห็นทางไปแน่นอน ตัววังทะเล มันเป็นทะเลแถวนั้น ท่องเทพละ ดินแดนสวรรค์ ดินแดนสวรรค์โผล่ คือมันเป็นวังทะเล มันเป็นของภาคกลางหรือเป็นของภาคใด ผม มันประโยคคำว่าวัง โอ้ย อีหลี วังทะเล ข้างใน เออ ตัวนั้นไปเห็นปะ กวานมีนำเว้ย สูตรนี้มีแต่ส่ำนี้ดี โอ้ย มันใช่หรือบ่ใช่ล่ะ ว่ามันใช่นะ มันเข้าไปบ่นเมื่อกี้นั่น มันได้ยินว่าก็แม่นแล้ว คนจนเฒ่าหัวหงอกเพื่อหยัง อุ้ย กูฟื้นขึ้นมากำลังฮู้โตเว้ย แล้วก็โซ่จัดงานศพบ่นั่น แล้วก็คือส่งหนีลูกแต่ก่อนพ่อให้เบิ่ง โอ้ย มันก็เล่นกับหลานเฉยแล้ว บ่วะ ฟังเบิ่งแล้ว บ่เชื่อกูติ บ่ก็เล่น พักต่อเฉย แบบยืนเบิ่ง กลายเป็นยา มึงเข้าใจบ่ล่ะ อยากได้อีกคน บ่นั่น เฮ้ย จัดงานศพยืนเบิ่ง แล้วเว้าเรื่องว่า เว้าเรื่องว่า มันต้องมีหยังเสีย เพิ่นว่า ให้จำได้ แม่งเอ้ย อุ้ย ข้า มันบ่ได้เป็นบ้าแท้เด้นั่น เว้าแบบเรื่องบ่ทันตาย แล้วก็ว่าสิบ่ตายอีกนะแม่ แล้วทางเพิ่นก็ว่า กูจักซั้นแท้อยู่ประเทศ คันพ้อคือเด็กน้อยใส่เอาแนวนั้น จัดงานศพก็แล้วๆไป มีความรู้สึกจั่งใด ก็ว่ามันตายเว้ย ตายสะใจ ว้าย บ่ก็ทะลุกำแพงตกเก้าอี้แท้นอนเลย ขนาดกำแพงบัง บ่ได้ยิงถิ่มซื่อ มีโทรศัพท์ไปก่อน ก็มีที่มาที่ไปในบัญชี เด้อ เบ้อ ต่ออย่างนั้นบ่ มันบ่รับสาย ยังบ่ทันได้สวนคืนเด้ มันบ่รับสาย เจ้าเข้าใจบ่ว่าบ่ทันได้สวนคืน ตอนมันบ่รับสาย โทรบ่ว่าอิหยัง โอ้โห คันบ่รับสาย บ่ได้สวนคืนอีหลีเด้อพ่อ แต่ที่เนี่ยบ่ได้ยิงถิ่มซื่อนั่น แจ้งตำรวจขึ้นมาหั่นแหม บ่ถูก ไปตกเก้าอี้ นักธุรกิจกระเด็นทะลุกำแพง เห็นฮอดแรงดันเข้า มันแม่นอยู่ แม่นความเชื่อมอยู่ ทะลุกำแพงตกเก้าอี้เลยได๋ บุ้ย บ่ เออ บ่มี แบบลุกขึ้นมาต่อ ยืนเบิ่ง เป็นชื่อใหม่ เซ็งคนนี้นะ มันยังบ่ได้ออก ติดคุกได้จั่งใด๋ตาย บ่ อันตัวนั้นได้ไหมอ่ะ เออ สวยเลย พ่อย่า พอดี รอบนี้ เจ้าคือสิวางฉันเนาะ บ่แม่นหยัง คือเก่าคือเด้ มึงกูผิดไอ้ฉันแต่ก็พอ ถ้าสามพัน แต่เป็นไปบ่ได้ดอก โอ้ย สิกวีเบิ่งยอดแต่ครั้ง กูยอมตายก่อนเที่ย เดี๋ยวใส่คืน ข้ายังดี ข้าพบกึ่งผู้หนึ่งเหลือผู้หนึ่ง ผู้หนึ่งตาย ปืนไม่หัน ปัจจุบัน ในข่าว ปี ที่ข้างเลย แต่ก่อนมึง ส่วนขึ้นมันหนึ่ง พักต่อเรื่องใหม่บ่คือเก่านำใด เฮ็ดใหม่ได้อีกบ่ ติดใจไก่โผ รัฐบาลหยุดจ่ายเอาใหม่ บ่ เดี๋ยวเราไปก่อนมึงเด้อ บ่ถือไผบ่ได้บ่ เดี๋ยวไปก่อนมึงเลย นี่เลย ไปข้างบน เดี๋ยวไปก่อนมึง ครับ โอ้ย ขึ้นมา เดี๋ยว โอเค ได้ ตัวนี้เนี่ย มันสั้น มันปักแหว่งเลย ไปว่าตะเลียว ตะเลียวเลย ยาเก่งกูน่ะ โอ้โห โอ้โห พอนะ โอ้ย เจ็บใจเกินไป เจ็บใจ เจ็บใจ โอ้ย กูว่าฉันดี เดี๋ยวนี้ แม่งเลย มึงเสีย บ่ตายก่อน ให้มึงเกิดก่อน ถ้ากูเกิดจริงมีครั้ง ถ้ากูเกิดจริงมีครั้ง มาปัจจุบันถ่ายทอดสดเวลาในกล้องวงจรตรงกัน พักตัวใด โอ้ ขุดออกแล้ว เท่าเทียมเกิดถึงครั้ง เข้าใจบ่ นี่ดีเนี่ยว่าถ้าผู้เกิดถึงครั้ง ก่อนหั้นบอกพญาบอด พญาแหว่ง ด่วน เป็นรอย ขาดท่อน บ่อยเส้นละ ต้นตอสาเหตุ บอกเสียหยังสักอย่างมาก่อนในร่างกาย เด็ดขาด โอ้ แม่นอีหลี ใส่ข้างสวนคืน เป็นหยังรักษาหาย บ่ขี้ร้ายกว่าไผเด้ สิหล่อ กูสิรูปหล่อพลังหลายมหัศจรรย์ จังซั่นนะ แล้วแต่กูตายก่อนมึง ไม่จริงนี่ เสียเป็นจักครั้ง รัฐบาลให้ ย้อนไผสนาม มาเฮ็ดกูขี้ร้าย อาจารย์เป็นไผ มึงโง่ เฮ็ดไปนำต้มสุกแล้ว ตักกินให้เบิ่ง เชื่อถือ โตถัดไปน่ะบ่ ตามขั้นตอนมีพยาน เฮ็ดไปนำ พาเบิ่ง โตใหม่ หาบ่เห็น ย่างเฉย มันเป็นแนวใดคันบ่เชื่อ บุย เครื่องในหาย เครื่องในหาย โอ้ เครื่องในหาย เป็นแนวใดคันบ่เชื่อ เครื่องในยังเสีย บ่ บ่เชื่อติ ไปขาพาเบิ่งบ่ ขาพาเบิ่ง เครื่องในเสีย บ่เหลือเนาะ โอ้ย ต้มสุกแล้วนี่ล่ะ มันก็ตักกินก่อน บ่ตามขั้นตอนต้มสุก คือมีตัวข้างเบิ่งบ่ บ่เห็น อี ก็ย่าบอกว่าจั่งซี้ แต่พิสูจน์เบิ่งแล้ว เด้อ มันไปกับลูกเขย เขาก็ไป จะตั๋วกูหลาย เว้ย กูก็ว่าให้เชื่อถือเลย ตอนสุกแล้วมันก็ตักกินก่อน เฮ็ดไปนำก็บอกไว้ พาโตใหม่น่ะบ่ สุกถ่ากินแล้ว มีพยาน ก็เฮ็ดไปนำ จับเสีย พาเบิ่งหาบ่เห็น โอ้ บ่เห็นไปเลย ไอ้นี่ดีเลย ไปเลยบ่ ไปเลย เดี๋ยวจั่งข้ามดวงใส่แผ่นซีดีมาเบิ่งได้ แบบแผนแสนสถาน เว้าแบบเอาลูกมาอ้างแล้วก็คือสิเอาเข้าลูกเข้าท้องแล้วก็แม่เอาเองว่าซั่น ว้าย พาเบิ่ง ไปเดด คันว่าผู้ชายมันท้องใหญ่ มันก็สิพกใส่ถุงยำอยู่ดอก ดุมหนังเนี่ย กูบ่ได้ช่วยฉัน ก็กูตายแหม แล้วก็มีพิธีกรรมนั่น แล้วก็เฮ็ดไปนำ แล้วมีเบิ่ง แล้วก็คนจำได้ แล้วก็ถือมีดยามคืน แล้วมีขวดเป่า แล้วก็มีเสียงแมว นั่นแหม มันเป็นอิหยังจะว่า แล้วผ่าขวดจั่งซี้ ไม่เชื่อให้พิสูจน์ ไปรอเลยก็ได้ แบบห้อยๆ มีทั้งนอกกับทั้งใน มันมีความรู้สึกจั่งซั้นล่ะ เด้อ แต่ว่าก็คือได้อีหลีอยู่ได้ล่ะ ตัวเมล็ดพันธุ์พืชกับปลูกดินกับบอกแบบคือกระถางตำแหน่งเฮ็ดศพสวย แล้วก็ต่อรูปคนเข้าแกนเครื่องหมายสาดไฟเข้าไข่ ย้อนเวแบบพริบตา เสีย เสีย เสียวะ ยินดีลูกน้องยังบ่ตายลูกใหญ่ บ่ คือฝัน แต่ว่าจำได้ว่าเฮ็ดแล้ว มันคือจะซื่อบ่ผิด เอาคืนก็ได้ ฟื้นคืนชีพ เอ้า ก็วางในใหม่นี่ ปกติบ่เห็นบ่ สิ่งมีชีวิตถอดฮาก พริบตา มันเป็นแนวใดนะบ่ มันสิว่ากูสอน มันสิว่ากูดี แต่ใดดี มันก็เก่งขนาดใดนั่น เพิ่นจังนอน พริบตา ค่อยเอาหัวอีก เพิ่นนำ เพิ่นก็ว่า แต่มันบ่มี ไผว่าก็เบิ่งจั่งใด เห็นแต่ผู้สาวมายืนอยู่ข้างนอกแบบเป็นขา ลูกนี่ลูกติด แกก็ไปเหมือนกันบ่ เพิ่นมากุมถามว่า มึงเฮ็ดแนวใด แนวใด มึงเฮ็ดแนวใด โอ้ย คนดีของดีเว้ย โอ้ย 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 คือเรื่องดี บ่แม่น คือชื่อผิดเด้ โอ้ย โอ้ย มันเป็น โอ้ย อย่างนั้น ไปสิ โอ้ย มันเป็นใช่ โอ้ โอ้ ยืนหอมแง โอ้ย แม่มัน ไอ้ โอ้ย กูนี่ เครียด เนี่ย ไป ไป เมื่อย โอ้ย ดี โอเค บอกว่าคือทางว่าสิของ โอเค ก็เลยมีเสียงหมาหายใจยันอยู่หลังผักตัวเหลืองไม้ยันอยู่หลังพริกแมน ยังมีลูกติด ตัวนั้นบ่คือขาวขึ้นเว้ย สมชีวิตอีฟื้นแถมลูกผู้หนึ่ง เป็นหยังวางถึกหม่องได้อีหลี มีตัวอย่างให้เบิ่งถอนฮากยาง ฟื้นคืนชีพ นอกกุฏิ หายใจวิญญาณอยู่หลัง เขาบ่ตายก็แม่น อยากได้ผู้ใหม่ อยากโซ่วิเศษกว่าหั้นหลายพริบตา บ่ได้ถามพ่อเฒ่ามาขาวคืน บ่ได้ท่าเด้ บ่ได้ท่า ประโยคคำบอกรักโดยไม่ได้ข้ามขั้นตอน จำได้ทุกอย่าง ได้มาพริบตา ตั้งแต่วิชาอธิบายเบื้องต้น ตรงตำแหน่ง ฟื้นคืนชีพ มีการเจริญเติบโต วิวัฒนาการ เปลือกและข้าว ยังไม่ตาย ตอนที่เอกสารใบทำคลอดอยู่ไส บ่ให้ ทำสื่อยังบ่ให้ ตัวเป็นแม่หญิง ขนาดขึ้นฮอดกำไร แถมมีผล เมื่อต้นไม้เป็นคนผู้ใดวางตำแหน่ง เอาตัวอย่าง การเจริญเติบโตเป็นสิ่งมีชีวิต หายใจมีวิญญาณอยู่ในร่าง ผีบ่แม่น โอ้ย มันยังบ่ขาย มันว่ามันเป็นผู้หญิงสิขายผู้ชายจั่งใด เอกสารทำคลอด ย่านลืม เฮ็ดให้หา บ่ฮู้ว่าหาอิหยัง บ่ก็หลงหน้าหลงหลัง ย่างลบไปลบมาว่ามันอยู่ไส มันวนกูได้จั่งใด ปูสองเตียงจั่งสิให้กูนอนว่าซั่น แม่งเอ้ย กูก็บ่เคยเป็นจักเทื่อ ไอ้กูปูสองสามเตียงจั่งนอนในห้องผู้เดียว คนก็บ่เห็น ผู้อยู่ไป จักแม่นอิหยัง พ่อไปนั่งคิดบังคับแล้ว ต้องไปจัดการเพิ่นแล้ว แต่โดน ขึ้นอาสา ย้อนกาลเวลา ทโรวิธี ไปปัดดาบหนึ่ง บ่ให้ไผบ่ได้เฮ็ดเสีย แล้วจึงหนีกลับมา วางม้าตัวใหญ่ ให้เชื่อ ว่ากำลังกลับ ก่อนหั้นบ่ โอ้ กูต้องเอามึงไปใส่แดดแล้ว มาห้อยใหม่แล้ว ใส่กระเป๋า เธอสิบอกซั่นก็มี เผาถิ่ม บ่กินเอา อย่าให้ลืม แต่ละสูตรของปลาโก มีแค่ถึงมันหนึ่งแต่ปลายมันเกิด โอ้ มันดีเองเลยแท้ เอ้ย สอนให้รู้ โอ้ บ่ไปเรียกร้อง ตรงนี้รับมหาชัย กำหนด 10 ปีมีผล เฮ้ย ตัวนั้นมันทุกติกแท้ คันมัน ตัวนั้นมันขาดีแท้ แล้วบ่มีผล เออ ย้อนหยัง ย้อนนั่นแหล้ว อย่าว่ากู กูแทนที่สิบ่ใส่ชุดใหญ่บ่ แบบขี่ยานมาจอดท่า บ่มีอีหลีติ มึงบ่ฮู้ว่ากูเป็นไผแท้น่ะบะ อยู่ดอก อีกตัวหนึ่ง เสียนให้เรียบเบิ่ง บ่ได้มีแต่ในหนังเด้อเว้ย นำ จักเรียบ มันสิมาจอดยานท่า มึงบ่มีอีหลีติ บ่มีอีหลีติ บ่มีอีหลีติ บ่ ห่วย มึงคือสิฮู้ก่อน มีให้เบิ่งผู้ใด โอ้ เออ มันสิขึ้นยานอวกาศมาจอดท่า แล้วก็ย่างไปหา บ่มีแท้นะ เจ้า บ่ได้ว่าพรสอนได โอ้ บ่ได้ว่าพรสอนแท้แน่นอน เพราะพรเฮ็ดให้ใหม่เลย จารึกแท่งขึ้นเลย เสาแท่งจารึก โอ้ย เขามาปรับให้อยู่แล้ว เขาอธิบายดีใบเสร็จ เกี่ยวกับการรัฐบาลเมือง มันต้องเว้ากัน ก็มีลูกชายเพิ่น แล้วคันแม่นมีเพิ่นว่าซั่น มันแฮ่งสิโพดแฮงตัวไปสมัยนี้เนี่ย โอ้ย อะโบ อะโบ เปิดประตูไปยามคืน ต่อแล้ว ต่อแล้ว โอ้ย ต่อแล้ว ต่อแล้ว บ่ เออ ง่าย เหมือนตัวเดียวเอง แม่งเลย โอ้ บ่เข้ามาจริง มึงตีไฟเดียว เขาเดียว มันยังโดนตันสบายทุกเรื่อง เดี๋ยวบ่ขอใส่ แล้วพากฮอดจนออกข่าวในทีวี แล้วก็ฟื้นอีหลี ซ้ำอีกลงแบบดาวตก ฆ่าผู้ตาย รัฐบาลเป็นประกัน มีหุ้นที่ประเทศไทย ฟื้นในข่าว ภาคต่อเรื่องใหม่ มึงว่ามันหลับอยู่นั่น เออ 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 มันหลับไปนั่นเด้อ โอ้ย บ่กินจนฮอดสั่นนั่น แบบคือบ่เจ็บบ่เครื่อง บ่เหมือนตามไอ้ แล่นตัวบ่นั่น บ่เวียน เจ็บปืนใหญ่เขา วิธีลังแกรก วิธีลัง วิธีลูกลัง แม่นบ่ เอ๊ะ คนมันนี่ ลองไปแหงนเบิ่งก่อนนะบ่ ถืกทั้งข้างบ่ทันได้ฮอด มันสั่งสแตนด์บายแล้ว โอ้ย เอ้า อิหยังวะ ใกล้กูเลยดิ มันสูงอีดอก เจอปะ เจอเหรียญหนึ่งกูก็ไป บ่ถืกกูง่ายดอก บ่ถืกจ้อย หนีเสยกู เล่นใส่เต็มๆ ยังบ่ถืกเลย ยังยืนคนมอง เดี๋ยวไปทวงเอาคืนให้ก่อน ยังมันต้องมาวางอ่างใหม่ มาใหม่ก็บ่ทันถืกกูอีก ก็กูบ่ตายเว้ย สั่งให้หาย บักห่ากูไปทวงคืนได้ บ่ทันได้ไปไสก็ล่ะ คันบ่ทันได้คืน บ่ทันติงหยัง อย่าว่าติผัวถั่วเขาถัดมา ว่าลอยท่อนเทิงเว้ย บ่มีเบิ่ง ลอยท่อนถั่ว ลอยท่อนเทิง โอ้ย ลอยท่อนหัวนี่เมีย โอ้ย กูสิบ่เสียบ่โตบ่ บ่ได้กากินเด้ ลอยหนี ลอยหนี ลอยหนีไปเปลี่ยนยุคสมัย มีบัตรประชาชนใด มีตัวท้ายปี หัวปี ล็อก 12 มันมาบ่ฮอด จักมันหยัง กูเครียดมันเรื่องหยัง บอกกับวิชาเงินพัน ผมซื้อยาเสพบ่จักแล้ว ถืกสาว แล้วปันหลาน ปันเหลน แม่นปันลูกเขย ลูกเขยผู้เดียวกันกับหลาน มันดีบ่คือ มึงหาวิธีแก้วิชานั่นแน่นาอยู่ดอก ก็บ่ให้นี่ ห้อยสุดทกสอด ห้อยสุดสลาย มีโปก อยากเล่มใดก็คงยังขึ้นหัวข้อ มาทำตัวอักษร ตั้งราคาดี ราคามัน ราคาเข้ากล่อง ราคาหม้อ วางบ่ให้สูญสลาย มีหนังสือ มีหลักฐาน คนยังบ่ตาย เดี๋ยวคิดก่อน อันจังซั่นบ่ให้ ดิฉันบ่แบบสัมผัส บ่มันก็ใส่คืนพยาบาลบ่นั่น ร้อยท่อนหัว เฮ็ดหน้าโง่เด้ เฮ็ดหน้าโง่ สวนคืนบ่นั่น กูต้องร้อยไปมีอีกหลังก่อน เฮ็ดได้ไปทะเบียนบ้านบ่ได้ บอกไว้ เฮ็ดเป็น บ่ จะเชื่อมึงอยู่บ่ คนบ่ตาย คือสิบ่ได้ ไม่ ไปนะ บ่เคย บ่เคย บ่อยากซื้อยาบ่ ขี้คน สิเบื่อบ่เหรอ โดนอยู่ดอก บอกนั้นมาแล้ว มันจะใจ เอาผู้ใหม่อีกผู้หนึ่ง เอาผู้ใหม่ใหญ่โต บ่ให้แนวนั้น มันเฮ็ดให้คนหน้างงว่า ก็ยังว่ามีคำปฏิเสธถ่ายทอดสดนี่ มีหลักฐาน ก็ยังว่าบ่ให้ โอเค บ่ สามัญพยาบาลน่ะ สวนคืน คุณติดกล้องทางออกทางเข้าทางเดียวต่อไฟอยู่ดอก เงินเต็ม คือเว้าเรื่องมีรูปคน เกิดจากเรื่องธรรมศาสตร์ ก่อนหน้านี้แผนที่จึงสิมีทางเข้าทางออกทางเดียวติดกล้องต่อไฟ มีค่าบำรุงรัฐบาลเด้ นับแบบเป็นปี มีเงินเดือน บ่สูญสลายบ่น้อยลง มีการผลิต นับทีละเท่าโต ปรับเครื่อง แล่นทีเดียวแล้วเติมกล่องใหม่ แต่งใบ ค่านับดี ไว้ซื้อของ บ่ได้ซื้อจักอย่างดอกดี ต้นเป็นกำไรอีก เปอร์เซ็นต์ขึ้นรูปเสร็จ โอ้ ตัวเปอร์เซ็นต์ขึ้นรูปเสร็จนั่นก็เป็นตาเล่นอยู่ เฮ็ดใจเย็นขนาดเว้ย เจ้าเห็นตัวมันแต่งก็ว่าไงยัง มันสิบ่แต่งใบแล้วพลิกขึ้นแล้วตีนคุบบ่ แล้วเขียนบิลเอากำไร มีของ มีหลักฐาน มีวัตถุขึ้นรูป สมกับโลหะ มีเหรียญก้อน เทเบื้อง มีไฟติด ห้องแผ่นกระเบื้อง ห้องเฮ็ดงานบิลเอากำไร บิลจากแผ่นไม้เคลือบใบจากพลาสติก ปรับสะท้อนแสง ตีนคุบโลดเด้ ตีนคุบ มีตัวอย่างในหั้นนำ ต่อจากเป็นใบ ใส่ไม้เฮ็ดกระดาษ วัตถุดิบ กระเบื้องโตมันมาเห็นก่อนหน้าหั้นนั่นแหม โตให้ได้เห็นก่อนแล้ว เขาเจ้าเฮ็ดอิหยัง ไผสั่งอิหยังบ่ แบบเคยเห็น วางแต่ต้นพลิกขึ้นเป็นใบ แปรรูปปลุกเสกเสร็จ บ่ เขียนบิลเอากำไรมันสิพลิก ปึ๊บขึ้นอยู่บ่ คือแบบใบพัดพอดเนาะ ติดคุก แล้วมันก็มีค่านับนำเด้ ตอนมันพลิกขึ้นมาว่ามีเจ้าของอยู่บ่ได้ ไผเข้าไปมีห้องเฮ็ดงาน มันสิเป็นเงินผู้ใด มันสิมีคนมาทวงบ่ แล้วได้มาเท่าใด แล้วเฮ็ด แล้วมันออกมาไส แล้วฮู้ได้จั่งใด เห็นไหม หลายปานใด บ่แม่นของไผก็ของกูแล้วติ แล้วตีนกู กูแล้วอ้างหลักฐาน บิลเอากำไร มีของตั้งราคา ต้องหั้นอีกหน่อยบ่ ตัวสิ่งที่ต้องการ สระว่ายน้ำชั้นบน อยู่ดอก มันดี สระว่ายน้ำเทิงนี่ เอาไปเฮ็ดอยู่ทั้งสุดประเทศไว้บ่ หันหน้าขึ้นผู้ เมื่อก่อนชั้นหนึ่ง เอาต่อไปต้องแบบผม โง่ กวนตีนกู หมู่งัว ทั้งหลายทั้งเทิง สาวน้ำชั้นเทิงก็เก่งสะกาดดี อาจหาญสามารถสันใส มันมีพระเอกตัวเฒ่ากับพระเอกตัวผู้บ่าวเว้ย บักห่าเฒ่าก็เหลือสั้นขนาดเว้ย บักตัวผู้บ่าวนี่เก่งเหลือหลาย บ่แม่นผู้ร้ายเป็นเจ้าที่ ต้มเลี้ยงมาเก่งสะกาด อาจหาญสามารถสันใส นั่นแหมหัวข้อ โอ้ โถ่ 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 โอ้ย กวนกูนั่น อาจหาญสามารถสันใส ตัวนี้เนี่ย พิมพ์เป็นหัวข้อไว้ในทำนองนี้ โถ่ ตอนมันติดคอมโบออกฤทธิ์บ่ในประโยคนั้นนั้น เขาปลุกเสกเสร็จ โอ๊ย อะไรก็ได้ ก็ดี มันมาด้วย เป็นตาฟังบ่เขิม บ่เวิร์ก จกขึ้นมานี่ จนออกฤทธิ์คอมโบ สะกาด อาจหาญสามารถสันใส สิแม่นบ่ พริบตาฟื้น เทิงนอกหายใจ ยังบ่ตายวิญญาณอยู่หลัง พักต่อเรือนใหม่ พี่บ่แม่นนะ ตายตอนใดนี่ เดี๋ยวไปใส่กับพยานหายใจเบิ่งล่ะ โอ้ย ยังหายใจอยู่ พี่ก็แม่นวิญญาณอยู่หลัง บ่ กูเก่งสะกาด มีเกณฑ์ทหารจั่งมีอำเภอ แล้วเอาเจ้ากลับมาถามว่า มันมีแท้ มันแม่นอยู่บ่ ปืนใหญ่ยิงตุ้มตุ้มตุ้ม ฟังเด้อ ตุ้ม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  มันสิว่าจั่งใดวะ ตุ้มตุ้มโลดมันหยัง แม่นบ่ เจ้าสิได้ยินอยู่นี่ แบบนั่งอยู่นี่ กับแบบสิคิง บิดคิง ลงทางพุ้น สะเทือนมา เรียบร้อย เฮ็ดกันแล้ว บ่ เออ ฟาดกันแล้ว แบบบ่ได้ข่าวต่อ บ่ก็มีต่างประเทศ เพื่อนบ้าน แท็กทีม ถามหา แล้วก็แจ้งความ แล้วมันก็โผล่มาใหม่ GPS ย้อนได้ บ่เฮ็ดก็ได้ บ่ฮู้เรื่อง บ่ได้ข่าว บ่ฮู้เรื่องดี กำหนดเวลาสำคัญดีนำ บ่ เออ กลัวอยู่ ยิงนิวเคลียร์ลงเลย แบบหลาย แบบตุ้มๆๆๆ มาเลย นอกสายบรรยากาศ มีสิมีการตั้งหน่วยท่าเลย ส่งออกนอกชั้น คันติดยี่ห้อกับบักโฆษณาหั่นบ่ คือสิต่างกันหยังปานใด กับอยู่ในสุโข บ่ก็ดำดินแล้ว บ่กินไฟ ยังออกมาให้เห็นก่อน บักไอรอนแมน มันติดยี่ห้อนำบี กลัวอยู่ ก็สิไปส่งเอกสารกับทหาร พิสูจน์ข้อมูล คำนวณผล สมเครื่องเงินในดินปืน แล้วประกอบเครื่องหมายเท่ากับ ไปกดแบบหยุด บ่เป็นอันตรายต่อผู้บริสุทธิ์ มีประโยชน์ต่อการพัฒนาอาวุธ ข้าจะไปโฆษณาของ บ่เจ๋งหลาย ได้มาแล้ว เข้าใจบ่ได้ อัจฉริยะ พอพอรวย เพย์บอย จริง สอบตีนคุก บ่บ่อย อยากได้ทุกอย่าง เป็นอัจฉริยะ เกือบตาย สุดท้ายเอาอยู่ เกือบตาย เป็นไร เกือบตาย บ่ตายย้อนหล่อหลาย กับลงหม่องใดมีเสียง มีผล โอ้ ถิ่มหม่องใดมีเสียงมีผลเว้ย บ่ บกแห้ง ซึ่งก็ตั้งขึ้น ตั้งขึ้น แต่เขาไม่ได้หรอก ก็คือโลกแห่งการพิสูจน์ สมเครื่องเงินกับดินปืน ก็ไว้ตกเขา ยึดเป็นไตรตกผูกบริสุทธิ์ ตับบ่แตก แตกบ่ได้ ปุ๊บ นั่นเอง เกือบตาย มีมื้ออื่นมื้อฮือแล้วก็คือมีสากันมาได้จังใด มันจังสิมาเฮ็ดให้กูคือช็อก เดี๋ยวถอดเอาแผงไฟไปใส่ชุดเกราะ มื้อนี้ค่ะ จะปิดเครื่องได้บ่เกิน 12 ชั่วโมง โอ้ย ซุปเปอร์ฮีโร่ตัวนี้ละ มันสิบ่คือตัวอื่น ไอรอนแมน ออกข่าวว่า ผมคือไอรอนแมน แถลงข่าว ผมคือไอรอนแมน จานเมีย เสียของมาได้ คันเจ้าของเป็นพยาน บ่ตั๋ว บ่เข้าข้างไผ มึงว่ามันเห็นแก่ตัว บ่ได้เห็นแก่ตัวจ้อย มันเป็นเรื่องที่มีพยานมีเมีย บ่ได้เฮ็ดตัวซอย ต้องอยากได้ ต้องอยากได้ แม่งเอ้ย ไผพามึงเฮ็ดแนวนั้น ขโมยไปตีหน่อยบ่ได้บ่ บินเกาะเครื่องบิน ผมกำลังจ็อกกิ้งอยู่ เด็ดเสาไฟต่อไม้ ไฟไม่ดับ พริบตา ต้นไม้ซัดไฟ สัมผัสปลุกเสก บ่เป็นอันตรายต่อสุดขอบ ทิศทางไฟฟ้าไปเข้าแกน ซัดแบบเต็ม แล่นต่อในประเทศ เป็นคาถาสัมผัสปลุกเสก การจดจำการพัฒนา บ่ให้ไฟดับ เปลี่ยนต้นใหม่ กำหนดเวลาชาร์จแบต นั่น บักแซม ผู้ประดิษฐ์อาวุธสงครามรายใหญ่ในโลก มันต้องเอาเอกสารไปส่ง คือว่าถ่ายรูปอยู่หน่วยพิสูจน์ จะไปกับทหาร สิ่งที่มีประโยชน์ต่อการพัฒนาของอาวุธสงคราม เฮ้ย เบอร์ เบอร์ไอรอนแมน เจ้าขี้ตั๋วเด้อ ตั๋วเด้อ เบิ่งแล้วบ่สูงปานใด แต่ว่าติดทหาร ใบขับขี่มีแท้เป็นสาง สูงอีก สูงอีก อย่าหาว่ากูเป็น ไฟมา หน่วย สียว เสียว กูเรื่องเวีย เรื่อง เรื่องกันบ่ตายเลย อุ้มเรื่องมันไปใส่สุดขอแบบครบ ขนาดไฟดับแล้วกลางลม สเตอร์ ต้านอากาศ ค่ายลูกปืน ปล่อยสลิง บินต่อ หมุนสตาร์ท คันแม่นตัวใหม่ล่าสุดบ่ ปุ่มกดสัมผัสด้านในติดหัวเทียน แบบปั๊มหัวใจ เฮ้ย กระแทกเครื่อง ปุ่มกดสัมผัสด้านในใส่หัวเทียน ปุ่มกดสัมผัสด้านในใส่หัวเทียน โอ้ บ่ได้อิจฉาเด้ แต่อยากได้อะไรที่มี ที่เกี่ยวกับตัวใหม่กว่าอัจฉริยะ ที่สร้างทั้งทิศทางของสิ่งที่ไม่สูญสลาย ตั้งราคาค่าใช้จ่ายโดยไม่สิ้นเปลือง เป็นจำนวนตัวเลขวินาที มีกำไรทุกวินาที เป็นอัจฉริยะ ได้มาโดยพรสวรรค์จากวัตถุ มีกำไรโดยการตั้งราคาตั้งชื่อยี่ห้อ เฮาก็บอกตัวอยู่เด้ ปุ่มกดสัมผัสด้านในใส่หัวเทียน มันสิบ่เป็นระบบปั๊มสัมผัสได้จั่งใด แบบสตาร์ท ปุ่มกดสัมผัสด้านใน มีหัวเทียน มีเครื่อง ปุ่มกดสัมผัส ไว้จี้ไฟกับขัว แล้วก็มีไฟในปุ่มกดสัมผัส แบบเต้นเป็นจังหวะหัวใจทีๆ แล้วถืกกระแทกเป็นจี้ไฟเป็นสตาร์ท ติดเครื่อง กูตัวนั้นมันสิชนะเลยได้ อุ๊ย เด้อ บักแซม บักแซมแม่ง มันมีหยังแหน่ตัวใหม่ มันมีหลักฐานของแท้ เพิ่นเล็กแคม บัตรประชาชนรูปถ่าย ต่อจากไอรอนแมน แชมเปี้ยน ทุกทีเลย พระเอกบ่คือเก่าเนาะตัวหา เกิดขึ้นจากอุปกรณ์วัตถุ พิพิธภัณฑ์เก็บราคา มีพลัง เป็นของเทพเจ้า หลักการซูเปอร์ฮีโร่ ระบบสั่งการเสียง มีราคา มีค่า บัญชี ตัวภาค 4 นี่แหม หาอันใหม่มาประกอบได้มา แล้วก็ถืกของกำลังค้นพบ ต่อจากอยู่มานำโดนกว่า 10 ปี มันเริ่มสิเป็นผูกมัดตัวละคร สะดวกเฉพาะ ใส่รหัสพาสเวิร์ดคือไอดี แล้วก็มีหลักการในนิสัยสันดาน เรียกพลัง ตามด้วยเสริมชุดเกราะออกรบ แบบให้เชื่อถือ ขนาดพลังในร่างเป็นเทพเจ้า มีชุดเกราะ พกอาวุธ เอสปาดา อลังคา สีแดง สีตัด หาเพชรมาประดับ แบบถนอด แล้วก็ดีดนิ้ว โดยนิสัยและสันดานอย่างแม่น ในการคำนวณ มีหลักฐานการล่วง เป็นเลย เป็นเลย โอ้ โตดีดนิ้วมันคือท่านอน เป็นเลย ดีแม่งบ่ เป็นเลย ได้ไป โอ้ โอ้ บักดีเป็นก็มี ปากผี ใส่แว่น ปากผี ผักชี แล้วยัง แล้วก็คือต้องการครอบครองแล้วโลภ แล้วต้องการครอบครองแล้วโลภแหม แล้วก็เบรกก่อน แล้วก็เช็คชื่อก่อน เข้ามิติของอะตอม เข้าไปซอยหมุนขยายร่าง ปรับพลังงาน ประยุกต์ไปกับพลังงานไฟฟ้า ฟื้นสภาพ อ้างลูกติด ย้อนประโยคภาษา บ่สูญสลาย บ่น้อยลง มีบัญชีตั้งค่า ราคาวัตถุ จำได้ เห็นผล ใส่สรรพคุณ กายร่างยักษ์ ทิศทางไฟฟ้าไป ขบกพลกจุ่มลงน้ำ การชาร์จแบต และพลังงานสว่าน แรงดัน บ่กันย้อนบ่ให้ระเบิด ปั่นไฟ กำหนดพักผ่อน บ่เน่า บ่สูญสลาย บ่เบิดอายุ เติมไฟได้ กับพลังงานหมุนเวียน บ่ให้ระเบิด ใบพัดกันย้อน บ่ระเคือง มีการเจริญเติบโต ลงประวัติลายมือ เปิดหน้ากาก ชุบชีวิต ชุบแมง มีหลักฐาน นักข่าว กระดูกเป็นเมล็ดพันธุ์ แหกคุกออกมา ทิ่มล้างตรวจบัตร ก็บ่แม่น หนึ่งตลับมีสองใบ มีมือถือสองใบ ทับความรู้สึก แจ้งตำรวจ ต่อจากหาหมอ เนื่องจากมีคนไล่ ได้มา มีหลักฐาน เข็มวัดกิโล การใช้งานของอุปกรณ์ยานพาหนะ ตัวจำได้ กำลังเปลี่ยนยี่ห้อใหม่กับเลือก กับยามคืน ปะทะยามคืน เดี๋ยวเข้าไปทางใน เดี๋ยวยืมสดใสยามเว็น เดี๋ยวมาครับ แบบตัวหนึ่ง ตัวที่ตาม ถือของ จะเฉิดฉาย แล้วอยู่ทางในหลังไง มาเต็มเอฟเฟกต์ บ่ได้บาดเว้ย มันเป็นสไตล์ แต่งหน้าโจ๊กเกอร์ได้หลายทีเหลือเกิน แต่งหน้าโจ๊กเกอร์ได้เยอะเกิน ย้อนหยังล่ะบ่ ย้อนบ่ทันได้เอามา บ่ทันได้ซื้อขาย ยังบ่ทันได้เฮ็ดใบขับขี่ แต่บ่ได้ท่า แต่มีแต่ โดยจำได้ แล้วยังใส่ อธิบายบ่ต่างกัน กับเหลือความรู้สึก แล้วฮู้กฎหมาย บ่ไปก็ได้ ยังสำนวนแจ้งความได้ มีหลักฐาน มีพยาน ติดคุกบ่เบียดเบียนต่อกัน จำได้ก็ได้แต่ยามคืนจั่งออกมา หลบหนีการจับกุม มีความผิดจริง ตีตำรวจ เป็นหยังบอกกำหนดเวลาสู้คดีคือมื้อหนึ่ง มันตัวนั้นนั่นแหกคุก มันตัวนั้นนั่นฆ่าซูเปอร์แมนตาย กำลังเอาคืนแล้ว บ่ง่ายปานนั้น ตัวฆ่าคนตายเอาคืนได้ ตัวสิฮู้อยู่ดอก เดอะแบทแมน เมื่อคุณเห็นโจ๊กเกอร์ตาย คุณมีความรู้สึกยังไง มันจะได้กลับมาเหมือนซูเปอร์แมนไหม แฟลช นี่บัตรประชาชนกู มันอยู่คนละประเทศอยู่แล้ว มันคือเป็นจังซั่นเนาะ เว้าอีสานเฉยเด้บางเทื่อ มึงเชื่อกูบ่ ฮะ โอ้ บักเกินเขาคนตาย เออ มันโจ๊กเกอร์มาว่า เอาใหม่แหน่ เอาใหม่ ให้นำแหน่ ได้ไหม แจ้งตำรวจเด้ เฮ็ดหยัง บ่แล้ว ไปติดคุกซะนะ เอาใหม่ คือเท่เดียว พิเศษมากหลาย เฮ็ดให้นำแหน่ แม่งดันซูเปอร์แช่น้ำเย็นเล็ก สรรพคุณ เอาดูแฟชั่น ปั่นไฟ คือจก เอาให้แม่ดิ แม่งเอ้ย อีกแล้วนี่ บ่ละ แจ้งตำรวจละ อยากได้แม่งแจ้งตำรวจ เอาดิ บ่ว่าเวียกแม่นไม่โจ๊กเกอร์แม่ง ไป กูบ่ยอมดอก โจ๊กเกอร์ ได้แล้ว แล้วมันสิได้ แจ้งตำรวจเอาก็ได้ มันเอง ใส่หิน เฮ็ดอยากได้ บ่ได้กูเฮ็ดหยังอีก ตัวมันอยากฮู้นั่น มันเฮ็ดได้ แต่ไผบางคนสงสัยสิว่ากูไปลักมา ลักมาไส บ่ขี่ บ่ซื้อ บ่ได้หาเด้ ซื้อแท้อยู่ดอก เต็มที่ ใบขับขี่ บ่ตรวจดอก บัตรประชาชนเนี่ย มันต้องเฮ็ดให้โจ๊กเกอร์นำเด้ คันสิเก่งปานนั้น เอาอีกแหน่รอบหนึ่ง ซูเปอร์แมนฟื้น คือโจ๊กเกอร์แหม ประโยชน์อิหยังคันสิฟื้นกลับมา เว้ย มันย้านเด้ บักห่าง บักใด มันไม่ใช่อีห่านั่น อิหยังถือของ กูแจ้งตำรวจเอาเด้ กูอยากได้ เอ้ย กูมีหยัง นี่บัตรประชาชน คือใส่หน้ากากกับแต่งหน้าพอกัน อิหยังวะ มึงจะสันดานไปเลย นี่ บ่เดี๋ยวกูดิ ทีเดียวเตะ เตะทั้งตัว ให้กูแน่ไว้บ่ รวมซุปเปอร์ฮีโร่สุดชีวิต ซุปเปอร์เกอร์ เดี๋ยวกู จักบวชเด้ โว้ย จังวิเศษกว่าเก่าหลาย เดี๋ยวคือถามเอา ถามเอา เดี๋ยวมีหยังดีๆ แหน่ แล้วเลือกเอาจ้า เฮ้ ดีจังผู้เดียว ก็บอกไว้ เลือกเอา เฮ้ย ชุดวีทูเบอร์ก็คือ เลโตเรเดียม พาวเวอร์ เวอร์ มาจันเบจิง เรียกกระปุ่ม เรียกโซนา ดวงบึง และอาปากกว้าง จุ๊บจุ๊บ เฮ้ย ว่ายังไงอ่ะ ที่กูเก๋ หาเรื่องได้ที่คุกแล้ว มาทุกคน รวมซุปเปอร์ฮีโร่ ซุปเปอร์แมน โว้ย แบบนี้เบิ่งนี่มันหยัง ไปทุกคน คือตัวอะไรยังอีก เนี่ย แม่งเอ้ย โง่กว่าอีกเยอะ ด้วยแฮงมีหลักฐานคือกัน ก็ใส่เข้าไปในสากว่าซุปเปอร์โจ๊กเกอร์เนี่ย เลโต ด้วยแฮง เจ้าของแผ่นดินเป็นภูเขา แม่งบ่มีที่วางประมูลมาจากดวงข้างๆ ใกล้ๆ มีที่วางเด้ มีฐาน สิ่งที่มีความเชื่อว่ามีอยู่จริงหลักการ สิ่งที่ไม่สิ้นสุดที่มีประโยชน์ต่อจักรวาล เกิดการลัด เกิดข้อมูลประโยคคำว่าลัดโดยไม่ได้ใช้ ลัดโดยไม่ได้ข้ามขั้นตอน มีคำอธิบายของคาถาเสกยังมีชีวิต ยังยืนต้น ยังการเจริญเติบโตแบบไม่สิ้นสุดที่มีประโยชน์ต่อจักรวาล มันเป็นเรื่องที่ธรรมชาติประกอบกับหลักการที่สร้างของโปรแกรม เก็บหลักฐาน มีพยานแน่นอน เสกของ มีสิ่งมีชีวิต มีระบบนิเวศทางธรรมชาติ เจ้าของแผ่นดินเป็นภูเขา ทางพีทิศตะวันออกเฉียงเหนือ คือก็เอาซูเปอร์โจ๊กเกอร์เนี่ย ซูเปอร์โจ๊กเกอร์ โอ้ย ผมรวย ผมมีหลักฐานด้วย ผมรวยมากจริง ผมได้มาแบบว่าได้ข้ามขั้นตอน จำได้ทุกอย่าง ไม่หยุดทำเป็นนักธุรกิจ มีเงินมีของนับเป็นงวด จะอยู่อีก 1,000 ปีก็ได้ ใช่ 80 คูณแสน เข้าไปแล้วคูณเต็ม นับเป็นอำเภอ หลักฐานมีเงินได้เพราะอะไร มีหลักฐานวัตถุข้อความบินขึ้นรางวัล มันเป็นคาถาเสกแบบเวทมนต์ยังมีชีวิต ได้ไหม ซูเปอร์โจ๊กเกอร์ เข้าจอ โชว์หลักฐานบัตรประชาชน ซูเปอร์โจ๊กเกอร์ บัตรนี่ ได้เพราะอะไร ได้มาทำกัน ใส่กล้วยค่ะ ใส่กล้วย ทุกข์หน่อยซะก่อน มึงคิดยังไง ซูเปอร์แมนกับอีแบทแมน ได้ เดี๋ยวกูจะบอกอะไรสักอย่าง มึงจะรู้ ในการ์ตูนนั่น แบบมีบิกินี่สองตัวเดินตามประสานเสียง แน่กว่านั้น แจ้งตำรวจเอา อย่าขัดใจ ซูเปอร์โจ๊กเกอร์ จับสองใบ รางวัลมากกว่าตองสี่ใบ มีสองใบในกระ ซูเปอร์โจ๊กเกอร์ แยกร่างโซ ที่ตอน เป็นยังจะคำขู่ เธอเห็นอะไรกับซูเปอร์โจ๊กเกอร์แบบนี้ กูจะได้ อันนี้เขาไม่ได้เลย ได้ยังไง มีประวัติลายนิ้วมือการเจริญเติบโตภายใต้เซนส์บรรยากาศข้อมูลส่วนบุคคลและข้อมูลที่หามาถึงจำได้ว่าอยู่ไสมีห้อง มันต้องมีสิ ซูเปอร์โจ๊กเกอร์ อยู่คนละประเทศ เธอต้องแยกวงกัน ฉันซูเปอร์โจ๊กเกอร์ แบบปันห้อง ต่อที่หัวข้อ ลงทะเบียนหักซิม เก็บวัตถุ แจ้งเบอร์ขาย เปลี่ยนสัญชาติไป มีบัตรประชาชนลงทะเบียนซิมใหม่ ได้โต เก็บหลักฐานวัตถุ ใช้เบอร์เดิม รับสายเครือข่าย เชื่อมต่อ เกิดน้ำหนัก เพราะมีห้องมีศูนย์ แยกร่าง อยู่คนละประเทศ เข้าใกล้กันเป็นคนคนเดียว ฟื้นในห้อง ตำแหน่งที่ปลอดภัย จำได้หามา เก่งกว่าเดิม คือความสามารถพิเศษส่วนตัว ประวัติลายนิ้วมือตรงกันภายใต้ชั้นบรรยากาศ แล้วก็แยกห้องปันห้อง ทรัพย์สินที่หามาจำได้ รหัสไอดี ข้อมูลส่วนบุคคล สะดวกเฉพาะเบอร์โทร อุปกรณ์ใกล้เคียง กำหนดเวลาออกมาใหม่ ต้องรอ เข้าไปในห้องคนเดียว รอรับสายมีเจ้าของ ว่าติดต่อเข้าเบอร์ไหนก่อน ขนาดใช้เบอร์เดียวกันในเครือข่ายต่างกัน ต่างคนอยู่คนละประเทศในงาน ตอนร่วมในงานประวัติลายนิ้วมือภายใต้ชั้นบรรยากาศ มันจะฮวบเข้าคนคนเดียว จะเข้าห้องก่อน ไปคิดดูก่อน เหมือนปวดหัว ไม่ก็นอนพัก ค่อยโทรมาคนละเบอร์ ใครจะเข้าเครื่องก่อน ขนาดเบอร์เดียวกัน ก็ติดพร้อมกัน แล้วผู้ติดต่อมาจากไหนอีกแล้ว คุณใช้เครือข่ายอะไร ขอยืนยันตัวตน ในขั้นตอนจากนั้นน่ะแหม ก่อนจะได้คืน เพราะมีห้องแล้วใช้อุปกรณ์อีกหนึ่งอุปกรณ์ แล้วก็บ่ค่อยได้ใช้เครือข่ายในประเทศ ได้แต่หลักฐานวัตถุยี่ห้อ โทรศัพท์ที่ใช้เข้ารหัสนั้น ยังสแกนลายนิ้วมือถึงจะอนุมัติ ข้อมูลส่วนบุคคล ส่วนนั้นต้องเก็บประสบการณ์กับเป็นหลักฐานวัตถุ เป็นอุปกรณ์สื่อสารที่ใช้ ได้มาโดยสะสม ตัวที่หามาบ่ไม่หยุดการพัฒนา มีเครื่องที่แน่ๆ นะแม่ มีเครือข่ายอีกเครือข่าย บัตรประชาชน มีสัญชาติ ลงทะเบียนซิมใหม่ ตัวที่ทำได้มีใบทะเบียนบ้านนั่นนะ เพราะไม่มีอะ มีอะไร มีชื่อใหม่ มีตระกูล มีพ่อมาเหรอ บ่ได้เว้ย แซ่บใส่ คืออะไร สเปิร์มเกิด ทำไมโจ๊กเกอร์ ว่าจะมันปรับแม่ง หลังๆ มาคือเจออยู่ดี มันหอบเข้าตัวต้นแบบ อย่าเพิ่งปวดหัว ผมต้องเข้าไปพักก่อนนะ ส่วนคุณโทรหานะ มีเครื่องรับสาย จะติดหรือไม่ติดอยู่นั้นนะ แต่ผมพอรู้ตัวมันหนักๆ ตัวอยู่นะ อุปกรณ์สื่อสารไร้สาย เป็นอุปกรณ์สื่อสารโทรศัพท์ มีประวัติรูปถ่ายอัลบั้มข้อมูลส่วนบุคคลที่ต้องเพิ่มเข้าไปแล้วโผล่เองทุกเครื่อง โดยความสามารถพิเศษ แล้วมีข้อมูลความสามารถส่วนตัว มันจะพอ แล้วมันจะทำให้เป็นได้จั่งใด เมื่อมันเข้าไปได้ แล้วมีอัลบั้มพิเศษ แล้วอ่าน แล้วมีข้อมูลแบบแปลนที่เกี่ยวกับแต่ละยุคสมัย แล้วถึงปัจจุบันถ่ายทอดสดเวลาในกล้องวงจรตรงกัน มีค่าทุกวินาที มีต่างจากผู้อื่นใน 1 วินาที และมีกำไรนับอย่างละ 1 ปี การขยายตัวของชั้นบรรยากาศ การเคลื่อนที่ในความไวเหนือแสงและรวมตัวภายใต้ชั้นบรรยากาศ ในคำว่าสมบูรณ์แบบ แล้วมีน้ำหนักค่อยเคลื่อนที่อีกขั้น โดยรูปแบบไปถึงก่อนวาร์ป ไม่ใช่แค่อยู่ต่างประเทศเด้ มันซักจะควบคุมได้อีกตัวหนึ่ง แล้วมันจะทำอะไรที่แปลกตา และมีประโยชน์ต่อการพัฒนา ที่เขาเรียกสั่งของ ต่อจากมีให้ดู แล้วก็รูปแบบถึงก่อน ต้องมีให้ดู แล้วขึ้นระบบให้เห็นนะ สต็อปเอกสาร เก็บหลักฐาน แล้วอ้างประโยชน์เพื่อให้ได้มาไวขึ้น และมีสิมีอีกอัน ส่งออกย้อนกาลเวลาสร้างขึ้นมาใหม่ มีน้ำหนักไม้จุดหนึ่ง รอโผล่ด้านนี้ เมื่อตรงนั้นเจรจาเสร็จสวนทาง วางเงินทอน มีกำไรบนขั้นที่ 3 นับค่าบำรุงอุปกรณ์แบบอย่างละ ตามไปโปรแกรมใหม่ล่าสุด แอปพลิเคชัน สิ่ง หลักฐานวัตถุผสมกับอุปกรณ์ กับหลักฐานวัตถุสัมผัสกับอุปกรณ์สื่อสาร เกิดความละเอียด สแกนโค้ด โผล่การค้นหาเชื่อมต่อ ว่าเป็นอะไร อยู่ในชิ้นส่วนใดของยี่ห้อใด ในการซ่อมหรือการสั่งของ ราคาของ และค่าบำรุงเครื่องมือเป็นค่าสั่ง ยังบ่เจอ แต่ที่แน่มีดูในการ์ตูนก็ออก มีดูในละครแอคชั่นซูเปอร์ฮีโร่ก็อธิบายบอกไว้ แล้วมันก็ได้มาทีละอย่าง เล่นใบเสร็จ แล้วได้มาเพราะอะไร แล้วเขาทำกันยังไง กับตารัฐบาลแล้วเหลือง แล้วห้องวิจัย การรักษา คำอธิบายคำแนะนำของมาตรฐานสมดุลสมบูรณ์แบบ สู่ต่อการใช้งานเป็นอุปกรณ์ทันสมัย รวมถึงอุปกรณ์ยานพาหนะ และเป็นอุปกรณ์ชิ้นเดียว เป็นอุปกรณ์ต่างๆ ในหัวข้อที่ 3 และมีบริษัทผลิต มันต้องให้ฟังแล้วอธิบายต่อจากตัวนี้ทีละขั้นตอนไปแบบระบบ แล้วคุณก็เปิดประตูเดินออกไปดู คุณจะรู้ไม่ได้มีแต่ในวันพีชในเมืองนั้น ผู้ที่เป็นพระเจ้า มันไปเบรกกลางอากาศในแผ่นหินนั่น โอ้ย แบบลูฟี่นี่นะ เดี๋ยวกูจะบอก